ระวังเด้อ ระวังเด้อ เห็นว่าเราเป็นจังซั่น อ่าฮะ นี่ตัวนี้สำคัญตัวหนึ่ง แต่พ่อ บักสำคัญนี่บ่ หนึ่งสอง โอ้ อันเขียนปากกาบ่คือหมู่หอมเด้อพี่น้อง บักสำคัญของอีพ่อนี่บ่ บักสำคัญบัก 12 นี่บ่ อะไรก็เกิดขึ้นได้ หนึ่งน้อย แม่นบ่ เลข พ่อ หนึ่งประกันหนึ่ง คือพ่อว่าประกันหนึ่งอยู่แล้ว ต้องเอามาใส่ไว้สิ นั่น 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 บักสำคัญ บักสำคัญ สังเกตพี่น้อง บักสำคัญ อ่าฮะ เลขวิ่งหนึ่ง วิ่งหนึ่ง มีหนึ่ง หนึ่ง ฟังให้ดีพี่น้อง มีหนึ่ง โอ้ย บ่ฮู้จักบ่อีก อะ แล้วเฉลยมาแล้ว หลัก เลขหลักมี 4 มี 8 3 2 1 5 ครับ มี 4 มี 8 มี 3 มี 2 มี 1 มี 5 เลขหลักนะครับเด้อ ตัวเรา เบิ่งแคปไว้พี่น้องเดี๋ยว ไม่มาด้วยกัน ไม่มาด้วยกันบาดนี้ ทางขวามือนี่มี 0 มี 6 มี 7 มี 9 นี่บ่มานำกัน อันสี่ตัวนี่คัดออกไปแล้ว นั่นแหละ บาดนี้อยู่ซ้ายมือนี่ก็คือ ประกบคู่ ประกบคู่แล้วครับ ระหว่างฝ่ายซ้ายฝ่ายขวาครับ ฝ่ายซ้ายนี่ 40 จุด 2 จุด 3 จุด 4 จุด ผมตัวนี้ 40 46 47 20 26 27 10 บ่พ่อนี่ 10 16 17 อันนี้ 12 นะพ่อเนาะ เวลาตัวลูกที่หา แต่ว่าสังเกตจุด คือมันต้อง สังเกตที่จุด คือมันต้องกลับ ไม่ต้องกลับนะครับ อยู่ฝั่ง บัดนี้ฝั่งขวานี่ครับ ตัวเลข 24 บ่พ่อ 24 นี่นะพ่อเนาะ 24 ไม่ต้องจุด 24 14 67 อันนี้คือเลขกัน เลขกัน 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 เอามันมา ครับ นี่คือลายมือของตาทองสุขนะครับ ลายมือเหมือนบ่ธรรมดาครับ เป็นแบบสิโชคใหญ่พร้อมเด้อครับเด้อ สังเกตที่จุด งวดนี้ แล้วก็เลขหลัก เลขหลักมี 4 มี 8 มี 3 มี 2 มี 1 มี 5 บ่จุดเอา สังเกตนะครับเด้อ จุดบ่จุด สังเกตตัวใดจุดบ่จุด ตัวบ่จุดหมายความว่า เอา เลข เอา เอา เลขมันตาย เอาหาเลข เลขกี่ร้อย เลขกี่ร้อยบ่ฮะ บักกี่ร้อย บักกี่ร้อย ปิดได้ครับบัดนี้ ชัดเจนนะครับเนาะ เอา มาพบให้กับกระเดะ หาเบิ่งใกล้ๆพี่น้อง ให้เบิ่งตาพร้อม เบิ่งตาหน้าตาเฮา อันตาเฮาสุกยิ้มเปื่อยๆพุ่นละ ไม่ผิด ไม่ผิด สังเกตเลขหลัก ตัวใดที่จุดน้อยจุดหลาย ตัวใดบ่จุดนะครับเด้อ ตัวบ่จุดมันคือ สังเกตเลขหลัก ตัวที่จุดหลายก็คือ 4 มี 4 มี 8 มี 3 3 ก็จุดอยู่สองจุด หนึ่ง สองจุด จุด จุดหนึ่ง แล้วก็หนึ่งบ่จุด 5 นี่จุดสองครับ สังเกตเลขจุด เลขจุดนะครับ ก็คือเลขหลัก แล้วก็ไม่มาด้วยกันนี่ บ่มาด้วยกันเลย สังเกตจุดอีกพร้อม ถ้าทุกท่าน ถ้าตามเกษมมาตลอดจะฮู้แล้วพ่อเนาะ ว่าเป็นจั่งใดเลข เลขกระโดดข้ามไปหากัน ได้หลักเลขไว้ทั้งถึกแล้ว ครับ ซื้อข้ามมาหัวกัน เลขซื้อข้ามลักหัว ซื้อข้ามหากัน อันนี้ประกบคู่กันแล้วนะครับ ประกบคู่แล้ว 40 46 แล้วก็ 47 20 26 27 ซื้อข้ามจุด 10 บ่ได้จุด 16 นี่จุดสองสามจุดนะครับ 17 แล้วก็เลขกัน บาดที่นี่เลขกันนะครับ มันจะมี 24 14 67 นะครับ เลขกัน แน่น ถูก คักแน่ใช่บัดนี้พี่น้องเอ้ย สูตรนี้จักเปอร์เซ็นต์ก็พอ 500 ล้านเปอร์เซ็นต์ 500 ล้านเปอร์เซ็นต์ ชัดแจ๋ว เบิ่งหน้าตาอีพ่อโลด ยิ้มเปื่อยๆมื้อนี้ หน้ามีออร่า ออร่าอีกแล้ว หลังจาก บ่บอกก็บ่ฮู้ ครับ ไม่บอก ไม่ฮู้เลยว่า บ่ฮู้แล้ว ครับพ่อ แต่ว่าจังว่าบัดนี้ จะฟังเลขแล่นได้บัดนี้ แล่นวิ่ง หนึ่ง หนึ่ง ศูนย์ ศูนย์ นั่น พี่น้องฟังเอาได้ไปเด้อ วิ่ง หนึ่ง หนึ่ง ศูนย์ อ๋อ เอาละครับ หนึ่งมาแฮง หนึ่งมาแฮง วิ่ง นั่นครับ จบ หนึ่งมาแรงขนาดเลย เอาไปที่ห้อตึงเลยเหรอ ครับ ได้โห่เลย โห่ ครับ โห่ตึง นี่ครับ หนึ่งมาแรง หนึ่งกับศูนย์ ทั่วประเทศเลยเนี่ย ครับ ทุกประเทศ ทุกประเทศไทย ทั่วนอกโลกนี่เขาฮู้จักหมด ครับ ถ้าจะวิ่งก็คือ ฮะ หนึ่ง หนึ่ง แล้วก็ ศูนย์ ศูนย์ เอาละ นั่นแหละครับ ออกมาแม่นอีหลีดิ แม่นพ่อ แม่น ว่าหันก็ว่าวิ่งเก้าเนาะ งวดที่แล้วเนาะ คักบ่บัด 09 น่ะ นั่น วิ่ง ครับ วิ่งหนึ่ง ใช้หนึ่งมีบ่ยังเชื่อ หนึ่งบ่พ่อ เออ หนึ่ง เอาที่นี่เอาเลขหลักก่อนเนาะ ถ้าเลขหลักก็สิมี 4 มี 8 มี 3 มี 2 มี 1 มี 5 นั่น มีมาเดียวกันสิมี 0 มี 6 มี 7 มี 9 ถ้า 1 ครับ บัดนี้นะครับเด้อ ถ้ามี 1 มันจะมี 10 16 17 14 ครับ ตายอีกแล้ว คักบ่ มัดไว้แล้ว นี่แหละ มัดไปเลย ผูกไว้เลยบักหนึ่งนี่ อยู่ในนั่นตัวบ่แม่นหรอก ได้ไปเนี่ย แล้ว ครับ นี่คือเลขของตาทองสุขนะครับ ย้ำอีกทีครับ เลขหลักมี 4 มี 8 มี 3 มี 2 มี 1 มี 5 แล้วก็ประกบคู่ เอาเลขไม่มาด้วยกันนะครับ ประกบคู่ ไม่มาด้วยกันมี 0 มี 6 มี 7 มี 9 ไม่มาด้วยกัน ไม่ต้องซื้อ แต่ว่ากับมีจุดคือเก่าเด้ มันกลางหัวด้วยกันเลย ล้านเปอร์เซ็นต์เลขหลัก มีจุดพร้อม ประกบคู่มี 40 40 นี่จุด 4 จุด 5 จุดพุ้นเด้อครับ แล้วก็ 46 47 20 26 27 10 16 17 12 เลขกันก็มี 24 2 หรือ 3 42 ก็พอ 3 หรือ 2 ครับ อันนี้ 34 โอ้ 34 โอ้ ว่าเป็นเดียว 24 34 นะครับเด้อ ขออภัยงวดก่อนว่า 24 เลขกันนี่ก็คือ 34 14 แล้วก็ 67 อ๋อ นั่น ตัวเลขกัน นี่แหละครับ กันหามันมา กันถ้ามันมา หามันมา อย่าลืมนะครับ ลางเทื่อมันก็บักกันนี่แหละ มันแล่นออกก่อน ระวังเด้อ ระวังเด้อ เห็นว่าเราเป็นจังซั่น อ่าฮะ นี่ตัวนี้สำคัญตัวหนึ่ง แต่พ่อ บักสำคัญนี่บ่ หนึ่งสอง โอ้ อันเขียนปากกาบ่คือหมู่พร้อมเด้อพี่น้อง อันบักสำคัญของอีพ่อนี่บ่ อันบักสำคัญบัก 12 นี่บ่ อะไรก็เกิดขึ้นได้ หนึ่งเนาะ แม่นบ่ เลข พ่อ หนึ่งประกันหนึ่ง คือพ่อว่าประกันหนึ่งนี่แหละ ต้องเอามาใส่มาติด นั่น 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 บักสำคัญ บักสำคัญ สังเกตพี่น้อง บักสำคัญ อ่าฮะ เลขวิ่งหนึ่ง วิ่งหนึ่ง มีหนึ่ง หนึ่ง ฟังให้ดีพี่น้อง มีหนึ่ง โอ้ย บ่ฮู้จักบ่ยังเสีย อ่าฮะ หนึ่ง เนี่ยหนึ่งบ่หลายเด้ บ่หลายพี่น้อง หนึ่งเด้อ เอา เกษียณชัยจะลอยเบิ่ง หนึ่งหยังเด้อ มี 12 17 16 14 10 แค่นั้นตัว บ่ต้องกลับ ไม่ต้องกลับ มันกลับคือมัน เฮาบ่เก่ง ตรงๆ ไปเลย ไม่ติด เนาะพ่อ ปานนี้แหละ เออ อย่าลืมนะพี่น้อง อย่าลืมนะครับ กรรมมันเสียเปรียบมัน ครับ เห็นไหม ชัดเจน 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 ให้ใส่แว่นตาให้ชัดเนาะพ่อ ก็หนึ่งนั่นก็หนึ่งเอาเชื่อสิ 12 14 10 17 16 แม่นอยู่ บ่เป็นบ่ ชัดแล้วพ่อ ชัดแล้ว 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 ได้บุญนี่ ได้บุญแล้วนะครับ คุณกะหวัง นี่แหละ หวังโชคดีจากพ่อนี่แหละ ถือที่นี่บ่โลดเนี่ย คือที่แน่ๆ ที่ชื่นชอบวิ่งก็คือ 1 กับ 0 นะ สังเกต เดี๋ยวมันสิออกมาโหตึง โหตึงกับเลขหลักอีพ่อนี่ เลขหลักนี่ก็คือไม่พลาดอยู่แล้ว ห้าแสนล้านเปอร์เซ็นต์ ครับ ไม่มีแน่นอน บ่จุดนี่ก็มีสี่จุด ซื้อสามจุด สังเกตตามจุดพ่อ ให้เบิ่งให้ดีนะครับ ถึงพ่อจะเขียนหลาย แต่ให้พี่น้องสังเกตคือจุด ซื้อตามจุด ตามจุดนะครับ จุดหน่อยจุดหลาย สังเกตจุดหน่อยจุดหลาย จุดหลายจุดหน่อย แต่ว่าวิ่งก็คือบัก 1 กับบัก 0 นี่ เออ โอ้ย บอกไปนี่ก็สิโทษฉัน เจ้าซ้ำได้ยิงก็พอเนาะ เออ คักชัด 500 ล้านเปอร์เซ็นต์นะครับ มื้อนี้ก็ขอบคุณตาทองสุขเป็นอย่างสูงนะครับเด้อ ให้แนวทางพี่น้องนะครับ ให้พรพี่น้องไป